ఎంత మాత్రమున ఎవ్వరు తలచిన అంత మాత్రమే నీవు అంతరాంతరములించి చూడ పిండంతే నీ పట్టి అన్నట్లు. ఎంత మాత్రమున ఎవ్వరు తలచిన అంత మాత్రమే నీవు. కొలుదురు మిము వైష్ణవులు కూరిమితో విష్ణుడని పలుకుదురు మిము వేదాంతులు పరబ్రహ్మంబనుచు. కొలుదురు మిము వైష్ణవులు కూరిమితో విష్ణుడని పలుకుదురు మిము వేదాంతులు పరబ్రహ్మంబనుచు. తలదురు మిము శైవులు తగిన భక్తులును శివుడనుచు. తలదురు మిము శైవులు తగిన భక్తులును శివుడనుచు. అలరి ప్రొగడదరు కాపాలికులు ఆది భైరవుడనుచు. అలరి ప్రొగడదరు కాపాలికులు ఆది భైరవుడనుచు. ఎంత మాత్రమున ఎవ్వరు తలచిన అంత మాత్రమే నీవు. సరినిందురు శాక్తేయులు శక్తి రూపు నీవనుచు. దర్శనముల మిము నానా విధులంతలముల కొలతిల భజింతురు. సరినిందురు శాక్తేయులు శక్తి రూపు నీవనుచు. దర్శనముల మిము నానా విధులన్ తలముల గొలదిల భజింతురు. సిరులనే మిము అల్పబుద్ధి తలచిన వారికి అల్పం బగుదవు. దరిమల మిము మే ఘనమని తలచిన ఘన బుద్ధులకు ఘనమగు. నీ వలన కొరతే లేదు మరి నీరు కొలతి తామరవు. ఆవల భాగీరథి తరి బావులా జలమే ఊరిన ఎట్లు. నీ వలన కొరతే లేదు మరి నీరు కొలది తామరము. ఆవల భాగీరథి దరి బావులా జలమే ఊరిన ఎట్లు. శ్రీ వెంకటపతి నీవైతే మమ్ము చేకొని ఉన్న దైవమని. శ్రీ వెంకటపతి నీవైతే మమ్ము చేకొని ఉన్న దైవమని వరనే ఈశ్వరనే యదను. ఇది ఏ పరతత్వము నాకు, ఇది ఏ పరతత్వము నాకు, ఇది ఏ పరతత్వము నాకు, ఇది ఏ పరతత్వము నాకు, ఇది ఏ పరతత్వము నాకు.